안녕하세요. 저는 신지호예요. 오늘은 저가 제부도에 가요. 제부도였지. 저 오늘 제부도에 가서 저 친구랑 한번 놀아볼게요. 바닷가예요, 바닷가. 저 바닷가인데 일단 저 브이로그거든요. 브이로그요. 그래서 잠깐 팔이 아파가지고 제가 IM처럼 한번 해볼게요. There's my life begin get hooked be alright 나를 장난 fantasy 매일의 기현이는 건 big day 여러분들 이거 맞죠? 자 지수껏 쳐볼게요. 꽃향기만 남기고 갔다 이거 맞죠? 자, 이제 저가 9시에 갈 거거든요. 9시에 9시에 갈 건데 우리 친구가 있는데 이렇게 친구를 보여드릴게요. 자, 여러분들 오늘은 쉬는 날인데 오늘 어디 가나요? 어디 가면 댓글로 알려주세요. 구독과 좋아요를 꾹꾹 눌러주세요. 알림 설정까지. 안녕. 사랑해요.